สวัสดีค่ะพี่น้อง ป้าพามาเบิ่งปลา เพราะเมื่อวานนี้หิมะตกอย่างหนักเลยจ้ะ ป้านึกว่าปลาเขาหนีลงไปทะเลสาบใหญ่แล้ว เขายังอยู่คือเก่าเด้อพี่น้อง เดี๋ยวสิให้เบิ่งปลาในสภาพหิมะลงค่ะพี่น้องค่ะ นี่ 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 มาเบิ่ง หิมะขาวไปทั่วทุ่งนาเลยจ้ะพี่น้อง นี่หิมะทั้งนั้นเลยจ้า นี่ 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 โอ้ ข้อยกะอันเวียงกล้องไปทั่วเนาะ นั่น นั่นนะ พี่น้องเอ้ย เพิ่นยังอยู่พี่น้อง ปลาน่ะ ปลายังอยู่นะคะ เอ้ย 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 น่ะ เห็นปะพี่น้องคะ พุ้นล่ะ พุ้นล่ะพี่น้อง พี่น้องเอ้ย หลายอะพี่น้อง แต่ข้อยสิบ่แตะต้องเพิ่นเลยนะคะ มาเบิ่งซื่อๆนะจ๊ะ นี่ก็ปีใหม่แล้วนะจ๊ะ ง่ายตายหลายหลาย สวัสดีปีใหม่จ้ะปลา นั่นน่ะ มีการว่าจังซี่ ปลาสิรู้ละ แล้วจะสิย้านข้อยละข้อยว่าเนาะ มึงนะพี่น้องเอ้ย โอ้ย พี่น้องเอ้ย ข้างบนพุ้นมาดิ พุ้น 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 โอ้ย ข้างบนก็หลายว่ะ โอ้โห ไหนดูสิ ซูมสิ ซูมได้บ่ โอ้ยเนาะ อันหิมะก็เกาะเป็นน้ำแข็งละลายแล้วก็ มันละลายแล้วไหมพี่น้อง เนี่ย ดำๆนี่แม่นเบิดพี่น้องเอ้ย นั่น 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 นี่ขาวๆก็แม่น แล้วข้อยลองตักเบิ่งเนาะพี่น้องเนาะ ข้อยลองสวิงตัก มันก็เต็มสวิงอะ เต็มสวิงแท้แน่นอนนะพี่น้อง เนี่ย เนี่ย เบิ่งเนี่ย โอ้ย ข้อยก็คิดฮอดหมู่เจ้าเด้ ข้อยนึกว่าหมู่เจ้าจั่งใดนี่แหม แต่ตัว หิมะลงตึมตึมแหม เมื่อวานนี่แหมพี่น้อง นะคะ หิมะลงอย่างคักอะเมื่อวานนี่ ออกจากบ้านบ่ได้เลยล่ะจ้ะ คิดฮอดป่าเห็ดบ้างกะ คิดฮอดปลาเนี่ยจ้ะ ไม่ยังดึงสวิงก่อน เอ๊ะ ดึงไม่ได้นะ นั่น นั่น เห็นปะ ไข่อะ โอ้ พี่น้อง มันหลาย มันงาม มัน เฮ้ย พี่น้องเอ้ย นี่ ซูมบ่ได้จ้ะ เอ้ย แล้วกิ่งไม้หมู่นี่นะ เนี่ย เที่ยวที่แล้วข้อยตัก เอาสวิงน้อยๆมาตักกิ่งไม้พาข้อยหัก ดีแต่ข้อยบ่ตกน้ำตามล่ะพี่น้อง แม่นบ่ พุ้นล่ะ พุ้นล่ะ เดี๋ยวสิพาย่างขึ้นไปทางเทิงพี่น้อง ขึ้นไปทางเทิง ขึ้นไปทางเทิงนะจ๊ะ พุ้นล่ะ พุ้นล่ะ หม่องพุ้นก็ลึบลับ ลึบลับไปจ้ะ แม่นเหมือนอะพี่น้อง โอ๊ย มันต้องระวัง ย่านลื่นนะจ๊ะ ย่านลื่น ต้องระวัง เหยียบกิ่งไม้แห้ง กิ่งหยังสิก็ลื่นได้จ้ะพี่น้อง มื่นก็รวยขลายนะจ๊ะ นะ สิบอกให้นะ นี่ เอ๊ะ กิ่งไม้อันนี้มันอันนั้นไปพี่น้อง มันอันนั้นไป โอ้ย มันบ่ทันได้แห้ง อ๋อ มันบ่ทันได้แห้ง เพราะว่าสิหักเห็นไหม เนี่ย แต่มันสิมาดีดข่อยเมียงหรอก พุ้นล่ะ พุ้นล่ะ พี่น้อง เอ้ย โอ้ย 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 จ้ะ นี่บ่ เวลาเพิ่นวางไข่เพิ่นเฮ็ดจั่งซี้บ่ พี่น้อง ว้าว เฮ็ดจั่งซี้ติการวางไข่อะ ดำปื้อปื้อพี่น้องเอ้ย ขนคิงลุกอีกแล้ว ขนคิงลุก พุ้นล่ะพี่น้อง อู้ ว้าว เอ้า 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 ถ้าน้ำไหลจั่งซี้นะพี่น้อง เพิ่นบ่มีปัญหากับหิมงหิมะมา แต่ว่าตอนที่เวลามันเป็นน้ำเป็นน้ำแข็งอะแม่พี่น้อง ที่มันหนาวที่สุดแล้วมันต้องกลายเป็นน้ำแข็งอะแม่จ้ะ โอ้ย วางสวิงกันพี่น้อง บ่เฮ็ดหยังเขาเจ้าดอก นะ นี่ เอาสวิงไว้นี่ บ่แตะบ่ต้องดอก เพราะว่าจะบ่ตักเนาะ บ่ต้องไปตักมันดอก มันสิบาป เอ๊ะ แต่ว่าสิตักให้เบิ่งดอก แต่ว่าทันตักนะจ๊ะ ตักให้เบิ่งซื่อๆเด้อพี่น้อง บ่ได้เอาหยังมาเด้อ สิบอกให้ เอ้า กิ่งไม้หล่น กิ่งไม้แห้งหล่นลงไปใส่เพิ่น โอ้ยเนาะ ขอโทษหลายๆเด้ นี่มีแต่ข่อยล่ะมารบกวนเพิ่นพี่น้องจ๋า เบิ่งเด้อพี่น้อง โอ้ย เฮ้ย ปอปลาตากลมแม่ โอ้ย ว่าสิพาย่างขึ้นไปเทิงน้ำคลองนะพี่น้องเนาะ ย่างไปเทิงพุ้นล่ะ มันหลายคักอีหลีเด้ ไป มันย่างไปบ่ได้ เพราะว่ามันคาไอ้ต้นไม้หักลงมานี่จ้ะ นี่ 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 เห็นไหม ง่าไม้หักลงมานี่ ย่างเข้ามาในซอยนี่ โอ้ย หิมะ เอ้ย น้ำแข็งก็หล่นลงมาใส่หัว เปียกหมดเลยเด้พี่น้องตอนนี้ อาซ่า เห็นบ่พี่น้อง ข่อยย่างมามันก็โซเลยเด้ เพิ่นโชว์เลยเด้จ้ะ เออ โอ้ย พี่น้องเอ้ย สะออน สะออนหลาย มันหลายพี่น้อง นะ มันหลายคักหลายแน่ ดำปื้อปื้ออยู่ มันบ่แม่นโตน้อยเด้จ้ะ โตละ 3 ขีด 4 ขีด 5 ขีดพุ้นเด้ โตใหญ่อูดหลูดก็มีอะพี่น้อง โอ้ย หลายหลาย งามพุ้นล่ะ ขาวผาบผาบผาบ จักหม่นหยังอะน่ะ หม่นเด้นะจ้ะพี่น้อง เพิ่นหม่นเด้ โอ้โห พี่น้อง พุ้นล่ะ มันซูมบ่ได้พี่น้อง ข้อยอยากไปอีกฝั่งหนึ่ง แต่ว่าข้อยข้ามไปบ่ได้ ข้อยย้านง่าไม้หัก พาหัก มาพี่น้อง พุ้นล่ะ ผาบผาบอยู่อะไรวะ อื้อหือ หมายหาย ใส่ละ พุ้นล่ะ แตกจากจากอยู่พี่น้อง ว้าว แม่นหมดเลยไหม เดี๋ยวสิย่างอ้อมไปอีก บ่มีหม่องย่างเลยจ้ะพี่น้อง พุ้นล่ะ ป๊าด หางสีฟ้า จานพานอยู่ เพิ่นเอาหัวทิ่มลงเลยพี่น้อง หัวทิ่มลง นี่จะพาไปเบิ่งอีก ไปเบิ่งข้างในไหม ย่างไปเรื่อยๆ มันคลองไหม แบบมันมีหลายปานใดนะ แบบนี้หลายปานใดจังซี่นะ นะ ไปเบิ่งกันนะ โอ้ย ป๊าดโถ พี่น้อง หม่องนี้ก็บ่น้อยนี่ โอ้ย พี่น้องเอ้ย หม่องนี้ก็บ่น้อยจ้ะ ป๊าด พี่น้อง ดูดู อ่ะ เล่นให้เบิ่งแหน่ อุ้ย แม่เจ้า อุ้ย โอ้ย โอ้ หันโทรศัพท์ เอ้ย น้ำแข็ง น้ำหิมะหล่นใส่โทรศัพท์ดังพรวดเลยพี่น้อง เต็มจอเลย ก็มันตายแล้วล่ะ ใกล้แล้ว โทรศัพท์ใกล้ตายแล้ว มีแต่อุปสรรค ดำปื้อๆ เลย มาเยี่ยมปลาวันปีใหม่จ้ะ มื้อนี้วันที่ 1 อะพี่น้อง มื้อนี้วันที่ 1 นะจ๊ะ สวัสดีค่ะน้องปลา เนี่ยดำๆ นี่แม่นเบิดพี่น้อง โอ้ย จะเป็นเพิ่นหลายหาย เอ๊ะ พี่น้อง มันกระเพื่อมจ้ะ มันกระเพื่อม เดี๋ยวๆๆ พุ้นล่ะ ขึ้นไปข้างบนพุ้นล่ะ บักหลายอีกพี่น้อง พุ้นล่ะ มันบ่มีหม่องย่างเด้อจ้ะ เบิ่งกิ่งไม้กิ่งไหลเนี่ยพี่น้อง พุ้นล่ะ มันบ่มีหม่องย่าง เดี๋ยวสิลองย่างหม่นไปหาหม่องย่างอะจ้ะ โอ้ พี่น้อง ไป ไม้กันสั่นก็หมดแบตเตอรี่ โอ้ เหี้ย แม่นเบิดอะพี่น้องเอ้ย บัดนี้ พุ้นล่ะ มองไปข้างบนพุ้นล่ะ ลุบลับลุบลับเลยจ้ะ หลาย ว้าว หลายหลายหลายนี่ มีหมดทุกหม่องอะพี่น้อง โอ้ย ข้อยสิรอดไปไสเนาะ ข้อยสิรอดไปจั่งใดเนี่ย พุ้นล่ะพี่น้อง ย่างเข้าไปในหั้นบ่ได้จ้ะ มันหก แต่ว่าปลาหลายคักหม่องหั้น หลายคัก บ่เห็น มองไปข้างบนคือกัน ไม้กันสั่นก็หมดแบตเตอรี่เด้อพี่น้องค่ะ จะแม่นข่อยมันสุดยอดจ้ะ มื้อนี้อุปสรรคหลายเด้อจ้ะ เทิงฝนตก เทิงหิมะ เทิงแบตเตอรี่หมด ไม้กันสั่น โอ้ย พี่น้อง ดูดูดู ดำปื้อๆ อยู่นี่แม่นมาเลย พี่น้องจ๋า ดำปื้อๆ เลยค่ะเนี่ย ว้าว โอ้โห พี่น้อง นี่นี่นี่ โอ้ย มันสิหิมะปานใดก็บ่ได้อุปสรรคอีหยังเพราะเพิ่น นั่นน่ะพี่น้อง เบิ่งนั่นนั่นนั่น ป๊าดโธ่ ว้าว มันหลายพี่น้อง พุ้นล่ะ นี่เจ้า พุ้นล่ะ พี่น้อง ข่อยย่างเข้าไปในป่าลึกก็นี่ก็ได้เด้ พุ้นล่ะ มองเห็นเลยว่าหลาย หลายแบบนี้หมดนะ นี่ เขาก็บ่ย่างไปแล้วจ้ะ นี่พี่น้อง พุ้นล่ะ โอ้ย พี่น้องเอ้ย ป๊าด หมดคลองนี่ คือสิเป็นความอันนี้ เพิ่นบ่อยู่อันนั้นใหญ่เนาะ เพิ่นบ่อยู่อันทะเลสาบใหญ่นะพี่น้องนะ เพิ่นมาอยู่อันคลองน้อยๆ นะ ซึ่งเพิ่นลงไปได้ตลอดเวลานะพี่น้อง แต่เพิ่นต้องมาวางไข่หรืออีหยังนี่แหละ นะ พี่น้องเอ้ย ข่อยงึดเพิ่นอะ นี่นี่ แห้งคือเปียก เปียกคือ อย่าสะว่านี่เด้อ ว่า โอ้ย พี่น้อง ข่อยสะออน สะออน มีทั้งตัวใหญ่และตัวเล็ก มีทั้งแม่ มีทั้งพ่อ มีทั้งพี่และน้องด้วยจ้ะ หลายคักหลายแน่ ย่างเข้าไปบ่ไหวแล้วพี่น้อง แต่ว่ามันไปถึงใสนะ แต่ว่ารู้แต่ว่าหลายที่สุดเลยจ้ะ หลายที่สุดอะพี่น้อง เบิ่งป่าเนี่ยจ้ะพี่น้อง เบิ่ง มื้อนี้มีข่อยคนเดียวในนี่นะ ถ้าบ่มีไผเข้าป่าจั่งซี้นำข่อยดอกนะคะ ไม่มีใครหรอกค่ะ พี่น้องค่ะ ใส่ละ เอาละ แตกจากจ้าพี่น้อง สะออน ไหนล่ะ คือบ่เห็นเล่นให้เบิ่งแนวหั่น แม่เจ้า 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 หลายขนาดอะ โอ้ เนี่ย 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 มันหันเล่นตึงตาม เวลาข่อยหันมานี่ เวลาข่อยหันมา มันเซาเล่นนะจ๊ะ นี่ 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 เห็นไหม โอ้ย นี่ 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 อ่ะ มันมีขาวมาบๆ เนี่ย ข่อยต้องจับเบิ่งว่าไม้มันแข็งแฮงบ่ เวลาข่อยจับข่อยคมนี่ ข่อยย้านข่อยตกตามลงไปในแห่น้ำนะ โอ้ย พี่น้องเอ้ย โอ้ย น้ำค่อนข้างไหลแฮงอะพี่น้อง เออเนาะ รู้สึกว่าน้ำสิไหลแฮงนะคะ พูดละ ว้าว โอ้โห พี่น้อง ถ้ามันผู้ใดเห็นอยู่เมืองไทยนะก็สิเกี่ยงคนหลอนนะจ๊ะ ใส่ละ มื่นหิมะป่องเด้อเด้อพี่น้อง ไม่ใช่ธรรมดานะคะ เอ้า เห็นบ่ล่ะ จับเบิ่งว่าได้ผู้นะ ถ้าหาข่อยลื่นก็มื่นอะ ข่อยไปคว้าแล้วก็ล้มเลยนะ แม่เจ้า ปลาจ๋า ผู้เจ้าคือหลายคักแท้ บ่หลายจั่งใดพี่น้อง เขามีแต่ออกแม่แพร่ลูกแม่เนี่ย มันคนบ่กินแม่เนาะจ้ะเนาะ คนบ่กินแม่จ้ะ เห็นบ่ โอ้ย เดี๋ยว ออกไปทางพุ้นนะ ออกไปทางสวิงจ้ะ ออกไปทางสวิงนะคะ โอ้ย หนาวอะพี่น้อง กลับบ้านดีกว่า ไม่ไหวแล้ว เขาก็อยู่ดีสบายจ้ะปลา ปลาอยู่ดีสบายนะ แล้วอีกอย่างหนึ่งนะพี่น้อง ข้อยก็บ่เอาอยู่แล้วเนาะ แค่ข่อยคิดฮอดว่า อี ในหิมะตกๆ จั่งซี้ ปลาเป็นจั่งใดจั่งซี้นะ ปลาเป็นน้ำแข็งบ่ ปลาหนีลงไปทะเลสาบไป จั่งซี้ล่ะพี่น้อง อ่ะ เนี่ย เขาบ่หนีกัน โอ้ย โอ้ย มักหลายเด้ มักเด้ มักเบิ่งเด้ นี่แหม ใช่ล่ะ เดี๋ยว โอ้ หลาย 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 โอ้ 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 เออ จะเฮ็ดอีหยังอะ ลึบลับ ลึบลับจ้ะ นะ มาเยี่ยมปลา เออ เอ้ย เสียงมันอันไหนพี่น้อง เสียงอัน เสียง เออ แม่ บางทีก็คือเสียงน้ำแข็ง หิมะหล่นน่ะแม่พี่น้องค่ะ โอ้ย หล่นใส่หัว เออ จ้ะ เออ หักออกหมด ก่อนที่ข่อยสิล้ม นะ เห็นไหม อุ้ย เลย เลย ก็เลยพี่น้อง มึงหันขาวผาบๆ อยู่เลยอะ นี่ โอ้ย ปาดฟาดหัวพวกมึงเลย โอ้ my god คือลุยแท้ๆ ลุยขนาดแล้วเนี่ย เห็นไหม ลุยมากๆ กูล่ะ ลุยมากๆ เลย โอ้ย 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 กูล่ะ โอ้ย หลอดกัน โอ้ย ลืมปิดคลิป โอ้ย หิมะ น้ำแข็งหล่นใส่หัวพี่น้องค่ะ โอ้ อ้าว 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 หิมะหล่นจ้ะ น้ำแข็งหล่น โอ้ย คุณไปเบิ่งคุณ โอ้ย ไป